หมู่ภิกษุสงฆ์เฮา อย่าอยู่อย่างอยาก ถ้าอยู่อย่างอยากเนี่ยมันอยู่ยาก อยากเห็นนั่น อยากเป็นนี่ อยากได้นั่น อยากได้นี่ อยู่ยาก อยากให้หาเครื่องอยู่ เป็นเครื่องข่มความอยากของเจ้าของไว้ เครื่องอยู่ก็คือลมหายใจเฮานั่นแหละ เฮาเน้นหนักแต่หลักลมหายใจละกว่า เดินจงกรมก็จับลมหายใจกับอาการปีติหรืออุณาโลม นั่งท่าใดก็ได้ ลมหายใจกับอุณาโลม ยืนแบบใดก็ได้ ยืน เดิน นอน นั่ง นั่งนี่ท่าใดก็ได้ มืนตาก็ได้ หลับตาก็ได้ แต่ที่สำคัญคือลมหายใจกับอุณาโลม เป็นเครื่องข่มความคิดเอาไว้ อย่าให้มันแล่นไป เป็นเครื่องกดท่วงความคิด ถ้าความคิดในความอยากได้ อยากดี อยากมี อยากเป็น มันจะเกิดอารมณ์ เกิดอารมณ์ก็คือเกิดภพนั่นเอง อารมณ์มีอยู่สองอย่างที่มันเฮ็ดให้เกิดภพได้ พอใจกับบ่พอใจ ตัวนี้สิลงไปอบายภพมากกว่า แต่ว่าอารมณ์อันเป็นอุเบกขา ก็เกิดภพคือกัน แต่ว่าเป็นภพอันเป็นพรหมโลก เป็นรูปภพอันนั้น เพราะว่ามันเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ ถ้ามันยังเพ่งอยู่นี่ อีกอย่างหนึ่งเฮาก็บ่ต้องห่วงเรื่องการสั่งสมสุตะ การได้ยินได้ฟังธรรมคำสอนพระเจ้า แม้นเฮาปล่อยบ่ทันได้ก็ซ่าง ยังสิเป็นเสบียงไปข้างหน้า เพื่อสิปล่อยข้างหน้าได้ ข้างบนได้ จึงว่าอย่าอยู่อย่างอยากแบบโลก แม่นสิอยากก็อยากแบบพ้นทุกข์นั่นแหละ อยากแบบพ้นทุกข์ เอาตัณหาละเอียด คือนิพพาน มาละตัณหาหยาบ คืออารมณ์โลก อยากได้ดังใจ ว่าอย่าอยู่อย่างอยาก ถ้าอยู่อย่างอยากแล้วอยู่ยาก แม้กระทั่งว่า อยากหูทิพย์ อยากตาทิพย์ อยากเป็นอรหันต์ นี่หังอยู่ยาก ไอ้ความว่าอยากเป็นอรหันต์นี่อยู่ยากเลย เพราะว่าหยัง มันสิเกิดการเปรียบเทียบ คำสอนผู้นั้น คำสอนผู้นี้ เอาผู้อื่นเทียบผู้อื่นเด้ แต่ว่าบ่รู้โต จักบ่ นั่นล่ะหลง เอาผู้หนึ่งเทียบอีกผู้หนึ่ง มีการเปรียบเทียบ แล้วทีนี้ก็ เมื่อมีการเปรียบเทียบแล้ว ก็สิยกว่าอีกผู้หนึ่งดีกว่า เด่นกว่า ปฏิบัติแบบนั้น ปฏิบัติแบบนี้ ดิ้นรนออกหาเด้บัดนี้ จักว่าล่ะ แม่นออกหาไสมันก็บ่เจอดอก ถ้าเฮาบ่หาในโตเฮาเอง นั่นแหละ จึงบอกว่าแต่ละคน แต่ละคน อย่าเพิ่งดิ้นรน อย่าเพิ่งเชื่อหลายความคิดตัวเอง ถ้าผู้ใดตกอยู่ใต้อำนาจแห่งความคิด ทิฏฐิทั้งหลาย ความเห็นสารพัด มันก็สิแล่นหาตามความเห็นเจ้าของเองแหละ ให้อยู่ให้มันนิ่งซะก่อน ให้มันนิ่ง ตั้งจิตให้มันเป็นหนึ่งได้ซะก่อน มันจั่งสิเห็นดอก ขนาดความคิดที่เฮาไปตัดสินแล้วว่าผู้นั้นดีกว่า ผู้นี้เด่นกว่า ผู้นั้นเก่งกว่า มันก็ยังบ่เที่ยง มันก็ยังบ่แน่ มันก็ยังบ่นอน เห็นบ่ มันยังเปรียบเทียบได้ผู้นี้แล้ว ไปยกเอาอีกองค์หนึ่งว่าดีแล้ว มันยังมีมาอีกองค์หนึ่งดี เนี่ย เรื่องซี้เด้ เลยว่าหลงทิฏฐินะ พวกสัสสตทิฏฐิและอุเฉททิฏฐินี่เป็นของเดียรถีย์อยู่แล้ว เฮาบ่ได้สนใจตัวนั้น แต่สัมมาทิฏฐิอีกอันหนึ่ง อันเป็นความลุ่มหลงนี่ ตัวนี้ก็เป็นตาย้านคือกัน ฉะนั้นมันก็ละเอียดเกินไป ถ้าสิเว้าไป คอยอยู่เพ่งในอารมณ์เดียวล่ะซะก่อน มันสิคอยเห็นไปดอก คอยเห็นไป จึงบอกว่าพวกหมู่ภิกษุสงฆ์เฮา อย่าอยู่อย่างอยาก มันสิอยู่ยาก มันสิดิ้นรนออกหา หาหยัง ส่วนมากอะ ไปหาอันว่าอยู่หั่น อยู่ภูเขาลูกนั่น อยู่ถ้ำอันนี้ มีหูทิพย์ตาทิพย์ หรือว่ามีสิ่งแปลกๆ มีหยัง เฮาต้องไปหลายๆ อย่างนั่นแหละ ออกไปหาสิ่งแปลกๆ ก็ว่าไป อยู่ในลมหายใจเจ้าของให้มันได้เถอะ มันจั่งสิเข้าใจดอกแนวจั่งซั้น นี่แหละจั่งบอกว่า เปรียบเทียบ เพิ่นเปรียบเทียบ เอาผู้นั้นไปเปรียบเทียบผู้นั้น เอาอีกผู้หนึ่งไปเปรียบเทียบอีกผู้หนึ่ง ก็เลยแล่นหาอีกผู้หนึ่ง แต่ว่าบ่เคยเห็นเจ้าของอะนะ เลยว่ามันอยู่ยากแบบนั้น อยู่นั่งกับลมหายใจกับอุณาโลม นอนกับลมหายใจกับอุณาโลม ยืนกับลมหายใจอุณาโลม ยืนเดินนอนนั่งนะ ทำงานก็ทำงานกับปัจจุบันขณะอยู่ต่อหน้า เฮ็ดกับกิจกรรมอยู่ต่อหน้านี่ ความ ความคิดบ่ไปหาอดีตอนาคตนะ มันก็เป็นปัจจุบัน อุณาโลมมันก็เกิดคือเก่านั่นแหละ เอาความรู้สึกอันเป็นรู้สึกตัวทั่วพร้อมของเฮานั่นแหละ มาเป็นเครื่องยืนยันตัวเองว่าตัวเองยังอยู่ตัวเอง อยู่กับปัจจุบันพร้อม ความคิดบ่แล่นพุ้นบ่แล่นพี้ บ่ไปหาอดีต ถ้าบ่ไปหาอดีต อนาคตก็เกิดบ่ได้เท่านั้นแหละ เพราะว่าอดีตกับอนาคตเป็นสิ่งเดียวกัน เพราะทุกอย่างนั่นน่ะ เกิดจากอดีตทั้งเบิดนั่นแหละ สัญญา อารมณ์ ความรู้สึก ความสำคัญมั่นหมายในความต้องเป็น อยากละ แล้วก็อยากเป็น นั่นแหละ ถ้าเฮาอยู่ในลมหายใจ เฮาอยู่ในปัจจุบันขณะตรงหน้า การงานตรงหน้า มีการท่องบนสาธยาย จดจำธรรมคำสอน หรือสวดมนต์เฮานั่นแหละ สาธยายธรรมอันนั้นอันนี้ ทบทวน อ่านหนังสือก็อ่านอยู่ต่อหน้านี่แหละ ฟังก็ฟังอยู่ต่อหน้านี่แหละ ฟังในปัจจุบัน นี่แหละ จั่งว่าถ้าว่าอยู่อย่างอยากมันยาก พยายามจดจ่ออยู่ในลมหายใจเจ้าของ แล้วมันจั่งสิเห็นดอกคำว่าอนิจจังอนัตตา แม้กระทั่งความคิดของเจ้าของก็ยังบ่เป็น เห็นบ่ล่ะ บ่ได้เป็นของเจ้าของเด้ มันสิเห็นดอก เห็นความเกิดดับ มันบ่ได้ยากจักเม็ดเด้ คำว่าเห็นความเกิดดับเป็นพวกเห็นอนิจจสัญญา อนัตตสัญญา ทุกขสัญญา เนี่ย เห็นอนิจจลักษณะ มีความเคลื่อนไป มีความเกิดขึ้น มีความดับลง เห็นแบบใดมันเห็นดอก คิดถึงบ้านเดี๋ยวนี้ กลับมาเดี๋ยวนี้ก็เห็นล่ะ นั่นแหละ เห็นความเกิดดับ คิดถึงบ้านปั๊บ ถ้าปรุงแต่งปั๊บ นี่ภพสิเกิดละบาดนี้ ปรุงแต่ง อยากให้เป็นแบบนั้น อยากให้เป็นแบบนี้ แล้วเอิ้นว่าปรุงแต่ง นะ แล้วถ้าว่ากลับมาหาลมหายใจ ปั๊บ มันก็เกิดดับแล้วก็เห็นแล้ว มันบ่ได้ยากดอก เฮาบ่หาแต่เรียงลำดับตามหลักสูตรเพิ่นก็ได้ดอก นะ อยู่กับการอ่านหนังสือพระไตรปิฎกเนี่ย ทรงธรรม ทรงจำคำสอนเพิ่น ส่ำเฮาได้ฟังธรรมพระพุทธเจ้าล่ะ ถ้าเฮาศึกษาเอาในพระไตรปิฎกก็ดี มันก็รวมเบิดอยู่ในหั่นแหละ พุทธธรรมสงฆ์อยู่ในหั่นเบิดนั่นแหละ คือคำสอนองค์ใดองค์ใดก็อยู่ในหั่น ก็ยังบอกว่าพวกเฮานั่นหมกมุ่นมันอยู่ในหนังสือพระไตรปิฎกนี่แหละ หมกมุ่นมันอยู่ในคำสอนพ่อแม่ครูอาจารย์มื้อนี้ เอามันโลด หมกมันอยู่ในนี่ มันสิไปไสวะ ความคิดมันบ่แล่นหาเงินหาทองแหม ความคิดมันบ่แล่นหารถหาเรือแหม มันสิไปไสวะ แหละ เฮาตั้งใจฟังธรรม จะเรียกว่าปฐมฌาน ถ้าสิเว้าถึงเรื่องฌาน เพ่งอยู่ในการพิจารณาคำสอนน้อมใส่ตัวเอง อ่านหนังสือก็เป็นการ เป็นทรงฌาน เป็นปฐมฌานคือกัน อ่านหนังสือธรรมะนี่เป็นทรงฌานคือกัน มันละอกุศลเด้ มันบ่ได้ยากเด้ คำว่าฌานมันแปลว่าเพ่งนั่นเด้ บ่แม่นไปเข้า บ่แม่นไปอิหยังมากเลย บ่แม่นดอก จั่งซั้น พวกเฮาแต่แปลความหมายผิด ละอกุศลออกจากจิตเนี่ย สจิตตปริโยทปนังเนี่ย ละอกุศลออกจากจิต ทรงไว้แต่เหลือแต่กุศล อยู่ในอารมณ์เดียวนั่นเอง คิดพิจารณาใคร่ครวญอยู่ในธรรมะอันเฮาอ่านไป เอาตัวของเด้ล่ะเทียบ บ่แม่นเอาผู้อื่นเด้ เอาประสบการณ์ในชีวิตจริงของเจ้าของเทียบไป เทียบไป มันก็เป็น นั่นแหละ จึงบอกว่าหมกมุ่นมันอยู่ในหั่นแหละ อยู่ในกองการกุศลนั่นแหละ กุศลธรรมาก็เลย อยู่ในหั่นแหละ มันสิเห็นดอก ความฉลาดเกิดหรือบ่เกิดก็เลย ความสิถอดสิถอนตัวเองมันก็เห็นในหั่นแหละ นะ จั่งว่าบ่ต้องไปอยากได้นั่นเป็นนี่ เห็นนั่นเห็นนี่ดอก เห็นเจ้าของก่อนมันเห็นดอก อันแนวอื่นๆ เห็นเจ้าของ เห็นความคิดเจ้าของกำลังแล่นไปเปรียบเทียบผู้นั้นผู้นี้ กำลังแล่นไปซังผู้นั้น กำลังแล่นไปฮักผู้นี้ กำลังแล่นไปยกผู้นั้นดี ผู้นี้เลวนะ นั่นแหละ เห็นความคิดตัวนี้ ดึงกลับมาลม ดึงกลับไป ดึงกลับมา มันจั่งสิเป็นดอกนา ตอนที่มันเป็นเอาเอง อีกผู้หนึ่งเป็นผู้เห็นนั่นนะ มันจั่งเป็นดอกนา มันสิไปไสวะ เห็นความคิด กลับเป็นผู้เบิ่งความคิดนี่ เอ้ย มันสุดยอดอันนี้ นั่นแหละ เป็นหลายเทื่อละหลายเนี่ยจั่งซี้ แต่เว้าไปก่อนก็สิจินตนาการเอาวะ เลยบ่ได้เว้าไปก่อน เว้าดูอยู่ดอก เว้าแต่เหตุการณ์อัศจรรย์นั่นแหละ ทั้งๆที่เฮานั่งรถอยู่นี่ บ่ได้หลับตา บ่แม่นว่าอยู่ผู้เดียวพร้อม อยู่ในคนหลายๆนั่นซ้ำ อยู่อันหลังเขื่อนบ้านดุงนั่นซ้ำ เว้ากันโจกเจกโจกเจกมา แต่ว่าเว้าแต่ธรรมะเด้ บาดสิเป็นกังเออเลอเออเลอเออเลอมาโลด ตาเฮาก็เบิ่งไปเทอะเลอเทอะเลอไปโลด เสียงก็หูยิน บาดมันสิเป็นดับเบิดทางอื่น เห็นแต่เหตุการณ์อัศจรรย์เท่านั้นแหละ ท้องฟ้ากับโลกหมุนใส่กันธรรมดา นั่นแหล้ว เฮาเป็นผู้เบิ่งอยู่ซื่อๆ นี่นะ บาดมันสิเป็นทั้งเป็นดอก บ่ต้องคิดมันเป็นดอก นั่นแหละ หมุนใส่กัน ปีนใส่กัน สองรอบ สามรอบ ระเบิดแตกออก เหลือแต่ความว่าง มันเห็นดอก จั่งซั้น แต่ว่ามันก็บ่คือกันทุกคนเด้อ อย่าไปเทียบกัน เรียกว่าเว้าความฝันให้ฟังซะ ฝันที่ยังตื่นอยู่นั่นแหละ เรียกว่าเว้าความฝันให้ฟัง บ่ได้นอนหลับ พยานก็มีอยู่ในหั่นแหละ แต่เขาบ่เห็นทางในนำเฮาดอก ไปนำกันบักหลาย เว้ากันโวกเวกโวกเวก เว้าออกมาจากวัดหลวงตาซ้ำ ออกมาจากหลวงตา เลี้ยวทางอำเภอเกิ่ง เข้ามาหาอำเภอบ้านดุง แล่นอยู่ในสันเขื่อน บาดมันสิเป็นพุ้น บาดมันสิถอน มันไปออกอยู่วัดโพธิ์ทรายทอง วัดหลวงปู่หลอด ค่ำแล้วเด้นี่ ขึ้นไป ขนาดประมาณทุ่มกว่าๆ แล้วล่ะ 2 ทุ่มน่ะ ประมาณนี้แหละ หลวงปู่ก็ยังนั่งถ่าอยู่ เฮ้ย มาแล้วบ่เฮ้ย ว่าซั่น เห็นแล้วบ่วะ ก็บ่ปากว่าเห็นแล้วบ่ล่ะ แต่ว่ามันคำตอบมันก็มีในคำถามอยู่แล้วนะ แล้วไปไหว้พระใหญ่ไป ว่าซั่น พระพุทธชินราชอยู่ในโบสถ์เพิ่นอยู่เทิงอันพุ้นล่ะ วัดหลวงปู่หลอด โพธิ์ทรายทอง เห็นแล้วบ่ชินราช มันบ่ได้แปลว่าพระพุทธรูปเด้ เข้าใจบ่ล่ะ คำว่าชินราชแปลว่าผู้ชนะทั้งปวงเด้ นั่นน่ะ รู้จักบ่ล่ะ เห็นแล้วบ่พระพุทธชินราช เพิ่นว่าจั่งซี้ ก็บ่ปาก เฮารู้จักคำตอบ คำตอบอยู่ในคำถาม คำถามอยู่ในคำตอบ จั่งซั้นแหละ มันจั่งสิเป็นดอก เว้าให้ฟังจักหน่อย พอเกิดกำลังใจ จั่งซั้น ไสล่ะตาสิน อยู่นี่อยู่บ่ ลางมักเด้ แต่เว้าแนวจั่งซี้ โอ้ย ปัญญาอ่อนจั่งว่า อยากเห็นเด้บัดนี้ รู้จักบ่ ก่อนสิว่าปัญญาอ่อน คิดเอาเด้บัดนี้ อันนั้นบ่ครับ มันเป็นจั่งซั้นอยู่บ่ครับ มันเป็นจั่งซี้อยู่บ่ครับ อันนั้นล่ะเขาเอิ้นประสาท ว่ามันสิเป็นจั่งเป็นดอก อยู่ในเจ้าของเองน่ะ มันเป็นเอาเอง เป็นเจ้าของเอาเองน่ะ เบิ่งดูสิเว้าได้จั่งใด นั่นแหละ หลายอย่าง พอเว้าให้เกิดกำลังใจอยู่กับตัวเอง บัดสิเป็นจั่งเป็นดอก บ่เป็นคังดี รู้จักบ่ล่ะ อยู่แต่กับลมหายใจเฮาอ้อยต้อยนี่นะ ยืนก็เป็น นั่งก็เป็น นอนก็เป็น เฮ็ดอิหยังอยู่ก็เป็น เป็นแต่อยู่กับลมนี่มันจบแล้วเด้ นั่นแหละ แต่จะเป็นอิสระก็อยู่กับลมนั่นแหละ อิสระอยู่ในลมนั่นแหละ ปราศจากความคิดแล้วก็จบละ บ่ได้มีหยังอีก ความคิด ทิฏฐิ หยังต่างๆ หรือความเห็นต่างๆ นั่นน่ะ มันก็มีแต่อยู่กับรู้ รู้ตัวเดียวหยุดโลก หยุดการเกิดเลย หยุดภพ หยุดชาติพร้อม รู้ตัวเดียว รู้โดยบ่ต้องคิด นี่แหม มันบ่ธรรมดาเด้ รู้โดยบ่ต้องคิด แต่ว่าเห็นความคิด แต่ก็รู้อยู่นี่แหม มันธรรมดาบ่ นั่นแหละ มันเป็น เทื่อหน้าเห็นความสงบแม้เพียงชั่วขณะหนึ่ง มันสิดึงดูดเข้าไปเอง ความเพียรมันสิดูดเข้าไปเองดอกนา จากศรัทธาธรรมดาก็เป็นศรัทธามีกำลังกล้า บ่อยากเลิกเด้ บ่หิว บ่ร้อน บ่หนาวเด้ บาดมันสิเป็น จากความเพียรธรรมดาก็เป็นความเพียรที่มีกำลังกล้า วิริยะพละ สติพละ ปัญญาพละ มันเกิดดอก อินทรีย์ห้าพละห้า ว่าเนาะ พวกอยากมาเรียนอินทรีย์นำ จักยามใดสิหามาให้เลี้ยง พวกบ้า คิดว่ามันสิเป็นโตเป็นโตได้เดี๋ยวนี้เนาะ ขึ้นอยู่กับความเพียรเจ้าของนั่นแหละ มันจะเกิดกำลังขึ้นมาเอง สติก็มีกำลังขึ้นมาเอง เฮ็ดไปเฮ็ดมามันทั้งมีเป็นอัตโนมัติดอก เรียกว่าสติพละ ปัญญาที่มีกำลังอยู่แล้ว มันก็เห็นความเกิดดับรวดเร็ว เกิดดับพร้อม ดับพร้อม ดับพร้อม เอาไปมาก็เหลือแต่รู้กับรู้นะ อยู่กับรู้นั่นแหละ มันเป็นของมันเองดอก เอา พอละ